ޓީޗިން ދާއިރާއަށް ނިކުތީ ފުރަތަމަ އަޅުގަނޑު މާލޭގަ ކިޔަވަން އުޅެފަ ހަމަ ރަށަށް ބަދަލުވި ތަނާ. ދެން އެއްވެސް ވަރަކަށް އޭރުގަ ނޫޅެ ކިޔަވައިދޭ މީހުންނެއް. ދެން ފުރަތަމަ ޓިއުޝަން ދޭން ފެށީ ކުދިންނަށް. ދެން އޭރަކު ނުލިބޭ އަނެއް މާބޮޑު މި ޖޮބްތަކުގެ އޮޕޮޗުނިޓީ ވެސް ނުހުރޭ. ދެން އެގޮތުގަ ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަސް ވި ފަހުން މި ސްކޫލުން ވަގުތީ ޓީޗަރަކަށް އިއުލާން ކުރި. އިއުލާން ކުރީމަ ދެން އަޅުގަނޑު އެ ފުރުސަތުގެ ބޭނުންކޮށްގެން ސްކޫލަށް މި ނިކުމެ ކުދިންނަށް ކިޔަވައިދޭން ހެދި. އެއީ ދެން އަސްލުގަ މި ދާއިރާ ނިކުމެވުނު ގޮތަކީ. ދެން އެ ފުރަތަމަ ކޮޅުގަ މި އެ ފުރުސަތު ލިބުނީމަސް އެހާ ބޮޑަށް ދާ ހިތެއް ނުވޭ. އެކަމު މާމަ ދެން ވަރަށް ބޮޑަށް އެކަމަށް ހިތްވަރުދީ ހަމަ ގޭގަ ހުއްޓާ އަތުގަ ހިފައިގެން ގެންގޮސް ހަމަ ސްކޫލަށް ލީ. ދެން އެހިސާބުން އަޅުގަނޑު ހަމަ އެ ދާއިރާގަ ކުރިއަށް ދިއުމަށްޓަކާ ހަމަ މަސައްކަތް ފަށައިގެން މި އުޅެނީ. އޭރުގަ އަޅުގަނޑުމެން ސްކޫލަށް ވަންއިރުގަ ވަކި މާއްދާއެއް ނޫން. ހަމަ ޖެހުނު ކޮންމެ މާއްދާއެއް ވެސް ކިޔަވައިދޭން ޖެހެނީ. އޭރަކު ނުތިބޭނެ ހަމަ ބައިވަރު ޓީޗަރުންނެއް. ސްކޫލުގަ ތިބޭނެ ހަތަރު ވަރަކަށް ޓީޗަރުން އޭރުގަ. ދެން ހުރިހާ މާއްދާއެއް ވެސް ހަމަ ހުންނާނެ އަޅުގަނޑުމެން ކިޔަވައިދޭނެ. ހަމަ ވީކްލީ ނަގާނެ 40 ޕީރިއަޑް. ހަމަ ކުލާހަށް ވަންނަ ގޮތަށް ސެޝަން ނިމެންދެން އަޅުގަނޑުމެން ތިބޭނީ ކުލާހުގަ. ދެން ހަމަ އިނގިރޭސި ވެސް ކިޔަވައިދޭނެ، ހިސާބު ކިޔަވައިދޭނެ، އިސްލާމް، ތިމާވެށީގެ ދެން ހުރިހާ މާއްދާއެއް ހުންނާނީ ވެސް ދިވެހި ބަހުން އޭރުގަ. ދެން އިނގިރޭސި މާއްދާ ކިޔަވައިދޭ އެކަމަކު ނުތިބޭ ޓީޗަރުންނެއް. ދެން އަޅުގަނޑުމެން އެވެސް އަޅުގަނޑުމެން އެނގުނު ގޮތަކަށް އޭރުގަ ކިޔަވައިދީ ހަދަނީ ހަމަ. މިހާރު އަޅުގަނޑު މި ޓީޗިން ދާއިރާގަ އުޅޭތާ 30 އަހަރަށްވުރެ ގިނަ ވެއްޖެ. ދެން އަޅުގަނޑު އެ ދާއިރާގަ އުޅެމުން މި ޖޮބުން ކެނޑިގެން ދިޔައީ ޑިގްރީ ހަދަން. އެ ދެ އަހަރު ކަނޑާލީމަ 30 އަހަރު ވުރެ ގިނަ ވެއްޖެ މިހާރު. މިހާރު އަޅުގަނޑަކީ ހަމަ މި ސީނިއާ އިސްލާމް މުދައްރިސެއް. ގޮންޖެހުންތައް އެބަހުރި. އެގޮތުން މި ޓީޗިންގ ދިމާވި ގޮންޖެހުންތަކާ ދެން މި ދާއިރާގަ އުޅުނުއިރުގަ އެކި މީސްމީހުންގެ ފަރާތުން މި ޗެލެންޖުތައް އެބަހުރި. ދެން އެންމެ ބޮޑު ގޮންޖެހުމަކަށް މި ފާހަގަވީ ގާތްގަނޑަކަށް 2006 ވަނަ އަހަރު. އަޅުގަނޑުމެން މި ރަށުގެ ހަމަ ބަޔަކު އަޅުގަނޑުމެން ސްކޫލުގަ އުޅޭތީވެ ޒާތީ ގޮތުން ޖައްސާލާ ހިތްހަމަ ނުޖެހިގެން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ސްކޫލުން ކަނޑާލަން ފެށި މަސައްކަތެއް. ދެން އެ މަސައްކަތުގަ މި އަޅުގަނޑުމެން އޮޑިދޯނި ފަހަރަށް ވެސް ނާރުވާ، އެއްވެސް ކުއްޖަކު ސްކޫލަށް ވެސް ނުފޮނުވާ، ސްކޫލަށް ފޮނުވާ ގޭގޭގެ މީހުންނަށް ވެސް ވަރަށް ބައިވަރު ދަތިކުރުމުގެ ފިޔަވަޅު އެޅި. ދެން އޭރުގަ ދެން 19 ވަރަކަށް ކުދިން ސްކޫލަށް ދާނީ އެ ދުވަސްތަކުގަ. ދެން ހަމަ ޓީޗަރުންނާ ކުދިންނާ ދެން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އޭރުގަ އެންގި މި ފޮނުވާފަ ހުރި ބޭރު މީހެއް ސްކޫލު ހިންގަން. ޕޯލްސޯ ކައިރިގަ މި މިނިސްޓްރީން އެންގި ޓީޗަރުންނަށް ކިޔަވައިދޭށޭ ދެން ކުދިން ނުދަންޏާމު. ދެން ހަފްތާއެއް ހަ ދުވަސް ދިޔަ ނުފޮނުވާ ވެސް. ދެން އަޅުގަނޑުމެން މި ސްކޫލަށް ދިޔަ. ދެން ސްކޫލު ބަންދު ވެސް ކުރި މި ދޮރުގަ ފިލާ ޖަހާ މިކަހަލަ ކަންތައްތަކެއް ވެސް ކުރި. ދެން އެގޮތުގަ ހަމަ ދިޔަ ގާތްގަނޑަކަށް ހަމަ ހެޔޮވަރު ހާ ދުވަސް. ދެން ހަމަ ފިރިމީހާ ވެސް މަހަށް ގެންދާ ދޯނިން ވެސް ބާލާ މާލެ ނުދެވި ކައިރިގަ އޮތް ރަށަކުން ދޯންޏެއް ގެންނައިސްގެން މި ފިރިމީހާ މާލެ ވެސް ދިޔަ މިނިސްޓްރީއަށް މި ކަންކަން ވެފަ އޮތްގޮތް ކިޔާލަދޭން. ދެން އެ އަޅުގަނޑުގެ މި ހަޔާތުގަ މި ދާއިރާގަ އުޅޭތީވެ މި މުޖްތަމަޢުގެ ފަރާތުން އައި ކަންތައް. ދެން އޮންނާނީ ކިޔަވައިދިނުމާ ގުޅިގެން، ކިޔަވައިދޭ ދާއިރާގަ މިހުރި އެކި ކަހަލަ ގޮންޖެހުންތައް. ދެން އޭރުގަ އަޅުގަނޑުމެން ކިޔަވައިދިން އިރުގަ ފުރަތަމަ ވަންއިރު ކަރިކިއުލަމެއް ވެސް އަޅުގަނޑުމެން އަތަކު ނޯންނާނެ. އެއްވެސް ކަހަލަ ވަސީލަތެއް ނުހުރޭ، ހަމަ ބްލެކް ބޯޑެއް އިންނާނީ. ދެން ޗޯކު ހުންނާނެ. ދެން އަޅުގަނޑުމެން ކުދިން ލައްވާ ބިގް ބުކް ވެސް ހައްދަނީ. ކުދިން ލައްވާ އަޅުގަނޑުމެން ބޭނުންވާ ޓީޗިން މެޓީރިއަލް ހަދަނީ ވެސް. ދެން ފުނަޔާ އެއްޗިހި މަދޮށި ގެންނައިސް ގެންނާ މިކަހަލަ އެއްޗިހި ބޭނުންކޮށްގެން އޭރުގަ ކިޔަވައިދީ ހަދަނީ. ދެން އެގޮތުގަ ހަމަ ހެޔޮވަރު ހާ ދުވަސް ދިޔަ ފަހުން އަޅުގަނޑުމެންނަށް މި ވައިޓް ބޯޑު ލިބުނީ. ވައިޓް ބޯޑާ ދެން މާކަރާ އެއްޗިހި ލިބުނީ. ދެން އޭގެ ފަހުން އަޅުގަނޑުމެންނަށް މި ލިބުނު ފަސޭހައެއް މި ކުރީގަ އަޅުގަނޑުމެން ޕޭޕަރު އެއްޗިހި ވެސް ހަދާނީ. އަތުން ހަދާނީ. ދެން ބައިވަރު ކުދިންނަށް ޕޭޕަރު ހަދާތީ ހުންނާނެ ކޮޕީ. ހަމަ އެގްޒާމް ޕޭޑް ހޯދާފަ ކޮޕީ ލައްވަނީ މިހެން. ބައިވަރު ކޮޕީ ލައްވާ ވަރަށް ބާރަށް އޮއްބައިގެން ހަދަނީ. އެހެންވީމަ ދެން ހަދާ ނިމޭއިރުގަ ކޮންމެ ކުއްޖަކަށް އިންނާނެތާ ޕޭޕަރެއް. އޭރުގަ ދެން އެހާ ބައިވަރު ކުދިންނެއް ނުތިބޭނެ. ދެން އޭގެ ފަހުން މި އިނގުނީ ސްޓެންސިލް ހުންނަކަން. އިނގިގެން ދެން އަނެއްކާ ސްޓެންސިލް ގަތީ. ގަނެގެން އެވެސް ހަމަ އަޅުގަނޑުމެން އަތުން ކަނޑައިގެން އެގޮތުގަ ވެސް ހަމަ އަމިއްލަ ސްޕަންޖުގަ ދެލި ލައިގެން ޕޭޕަރު ޗާޕު ކޮށްގެން ވެސް ކުދިންނަށް ހަމަ ޓެސްޓު ހެދުވީމަ ހަމަ ހެޔޮވަރު ހާ ދުވަހު. ދެން އޭގެ މާ ފަހުން އަސްލު ޗާޕު މެޝިނާ އެއްޗިހި ލިބި ކޮމްޕިއުޓަރު ލިބި މި ފަހިކަން އައީ. އޭރުގަ ކުދިންނާ އެކީ އުޅޭއިރުގަ މި އޭރުގަ އަޅުގަނޑުމެން ދެން ސްކޫލުގަ ކުދިންގެ ދައުރު ވަރަށް ބޮޑަށް ބޮޑުކޮށް އޮންނާނެ. މާނައަކީ އަޅުގަނޑުމެން ހައުސްތަކުގެ މުބާރާތެއް ބޭއްވިޔަސް ކުދިންނޭ ލީޑު ކުރާނެ. ހައުސްތަކުގެ ކެޕްޓަނުންނޭ އުޅޭނެ. ޓީޗަރުން ވެސް ލާފަ ތިބޭނެ. އެކަމު ހަމަ ކުދިން އިސްވެ ހުރިހާ ކަމެއް ކުރާނެ. އެހެންވީމަ ޓީޗަރުންނަށް ވަރަށް ބޮޑަށް ފަސޭހަކޮށް އޮންނަނީ. އެކަމް މިހާރު މި ވާގޮތަކީ ހައުސްތަކުގެ ޓީޗަރުންނާ ކުދިންނާ ތިއްބަސް ކުދިންގެ ރޯލެއް ނޯވޭ. އަޅުގަނޑުމެން ހައުސް މީޓިން ބާއްވާނީ ވެސް، އަޅުގަނޑުމެން ކުދިން ގޮވައިގެން ދަނޑަށް ދާނީ ވެސް، އަޅުގަނޑުމެން އެ ޕްރެކްޓިސްތަކުގަ ވެސް އުޅޭނީ. މިހެން ގޮސް ކުދިންގެ ދައުރު ވަރަށް ބޮޑަށް ކުޑަކަން ފާހަގަވޭ. ކުރީގަ ވެއްޖެއްޔާމު ސްކޫލުގަ ނުތިބޭނެ މި މަސައްކަތު މީހުންނެއް ވެސް، އިދާރީ މުވައްޒަފުންނެއް ވެސް ނުތިބޭނެ. ހުރިހާ ކަމެއް ކުރާނީ ކުދިން. ސްކޫލު ކުނިކަހާނީ ހަވީރު ކުދިން، ކްލާސްތައް ފޮޅާނީ ކުދިން، ފާހަނަ ސާފު ކުރާނީ ކުދިން. ދެން ޓީޗަރުން ޓީޗަރުންގެ މި ސްޓާފް ރޫމާ ޓީޗަރުންގެ ފާހަނަ ސާފު ކުރާނީ. އެހެންމަ ކުދިންގެ ދައުރު އޭރުގަ ވަރަށް ބޮޑަށް ބޮޑު. ކުދިންނަކީ ވަރަށް ބޮޑަށް ހުނަރުވެރި، ވާހަކައަކީ ހޭލުންތެރި، މުޖުތަމަޢަށް ގާބިލް ބަޔަކަށް އޭރުގަ އުޅޭ ކުދިން ވިޔަސް، މިހާރު މި ފެނިގެންދާނީ ކުދިންގެ ކިބާގަ އެކަހަލަ ކަންކަން ވަރަށް ބޮޑަށް ނެތެމުންދާތަން. މި ދެން ވަރަށް ބޮޑަށް ފާހަގަ ވަމުން އަންނަ ކަމެއް. ހަމަ އެގޮތަށް އަޚްލާގަށް ބަލާލިޔަސް ވެސް އެކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވޭ. މަސައްކަތުގެ އަޚްލާގު ވެސް ނުވެސް ހުރޭ މިހާރު. އެކަން ފާހަގަވަނީ އަލަށް މި ވަޒީފާތަކަށް ވަންނަ ކުދިންގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ހީނުކުރާ ކަހަލަ ފަރުވާކުޑަކަން ފެންނަމުންދާތީ. ފުރަތަމަ ކަމަކީ އަސްލު ޓީޗިން ދާއިރާއަކީ ވަރަށް ބުރަ ދާއިރާ. މީ ހަމަ 24 ގަޑިއިރުގެ ޖޮބެއް ޓީޗިންނަކީ. އެ އަޅުގަނޑުމެން ހަމަ ސްކޫލަށް ގޮސް ގެޔަށް ވެސް މި އަންނަނީ ފޮތް ބޮނޑިއާ އޭތި މީތި ހިފައިގެން، ޕޭޕަރު ބޮނޑިއާ ހިފައިގެން އައިސް މާކު ކުރަނީ. ދެން މި ހުރިހާ ކަންކަމުގަ އަވަދިނެތި އަމިއްލަ ދިރިއުޅުމުގެ ވަރަށް ބައިވަރު ކަންކަން އިހުމާލު ކޮށްލާފަ މި އުޅެނީ. އުޅޭއިރުގަ މި ވާގޮތަކީ އެއްކަމަކީ ވަޒީފާ އަދާކުރާ މާހައުލުގަ އެބަހުރި ވަރަށް ބައިވަރު ގޮންޖެހުންތައް އެބަހުރި، ހިތްހަމަ ނުޖެހޭ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. ޓީޗަރުންނަކަށް އަސްލުގަ ސޭފްޓީއެއް ވެސް ނޯވޭ. ޕޭރެންޓަކު ވެސް ހަމަ ކިޔާނެ އެއްޗެއް ކިޔާލާފަ ދިޔަސް ނޯވޭ ޓީޗަރަކަށް އެއްވެސް ސޭފްޓީއެއް. ހަދާނެ ގޮތެއް ވެސް ކުރާނެ ކަމެއް ނުވޭ. ކުދިންގެ ފަރާތުން ޓީޗަރުންނަށް ކިތަންމެހާ ބައިވަރު މި އުނދަގޫތަކެއް އަޔަސް، ބުލީ ކުރިޔަސް ވެސް ޓީޗަރުންނާ ދޭތެރޭގަ ޓީޗަރަކު ވަކި ދާނެ ތަނެއް ވެސް އޭގެ އިންސާފު ހޯދާކަށެއް ނޯވޭ. އެކަމު ކުއްޖަކަށް ކަމެއް ވެއްޖިޔާމު ޖެންޑާއިން ވެސް އަންނާނެ، ޕޭރެންޓުގެ ޝަކުވާ ބަލާނެ. އެކަމު ޓީޗަރު މީހާގެ ނޯވޭ. ދެން އަނެއް ކަމަކީ މިހާރު މި ހުރިހާއިރު އުޅޭއިރުގަ މި ދެން އޯވަރޓައިމްގެ ކަންތައް ވެސް އެބަ އާދޭ. ދެން ބައެއް ޓީޗަރުން އޯވަރޓައިމް ދެން އަޅުގަނޑަކީ އޯޓީ ލިޔާ މީހެއް ނޫން. އެކަމު އޯވަރޓައިމްގެ މަސައްކަތް ކޮށްފަ އެ ބޭނުންވާ މީހާޔަށް ހަތަރު ދުވަހު މަސައްކަތް ކުރިޔަސް ވަރަށް ކުޑަކުޑަ ޕަސެންޓެއް މި އިންނަނީ. މީ ވެސް މައްސަލައެއް އަސްލުގަ. ދެން ބެލެނިވެރިންގެ ފަރާތުން އަންނަ ކަންތައްތައް އެބަހުރޭ. ސޯޝަލް މީޑިއާގަ ޓީޗަރުންނާ ގުޅޭ ގޮތުން ވަރަށް ބައިވަރު ބޭއަދަބީ ބަސްތައް ލިޔުމާ، މީ ވެސް ޓީޗަރުން އަސްލުގަ ކުރާ މަސައްކަތުގެ އަގު ވަޒަން ނުކުރާ ކަމެއް. ދެން ކުދިންގެ އިޙްތިރާމެއް މިހާރަކު ނުލިބޭ. މިކަހަލަ ކަންތައްތަކާ ހެދި އަސްލު ޓީޗިން ދާއިރާއަކީ މިހާރު ހަމަ މީހުން އެހާ ބޮޑަށް އުޅޭ ހިތުން އުޅޭ ތަނުން ބައެއް މީހުން ދެން އެމީހުންގެ ދިރިއުޅުމުގެ މަޖުބޫރީތަކެއް ހުންނާތީވެ، އެ ކަންކަން ފޫބައްދާލުމަށްޓަކާ އުޅޭތަން މި ފެންނަނީ. އެހެންވީމަ ވަޒީފާއަށް އެހާ ބޮޑަށް އަސްލު ލޯބި ނުޖެހެނީ. އަޅުގަނޑުމެން އުޅުނުއިރުގަ ވަރަށް ބޮޑަށް ލޯބި ވަޒީފާގަ ހަމަ ބޭނުން ވެގެން އެ ތަނަށް ކުލުނު ހުރެގެންނޭ އުޅުނީ. އެކަމް މިހާރު މުޖުތަމަޢު އެކަން ބަދަލު ކޮށްލީމަ އެހިސާބުން ވަޒީފާގަ އުޅޭ މީހުން ވެސް ބޭނުމެއް ނުވޭ މިހާރު އެފަދަ ގުރުބާނީއެއް ވެގެން އެތަނުގަ އުޅޭކަށް. އެއަށްވުރެ މާ ކުޑަ މަސައްކަތެއް ކޮށްގެން ސިކުނޑިއަށް މާ އެއްކަލަ އަރާމު ލިބިގެން ޖޮބް އަދާ ކުރެން އެބަހުރި. އަޅުގަނޑުމެން އަސްލުގަ ޖިސްމާނީ ގޮތުން ވެސް ނަފްސާނީ ގޮތުން ވެސް ތިބެނީ މިހާރު ސްކޫލަށް ދާއިރު ވަރަށް ބޮޑަށް ބަލިކަށިވެފަ. އަޅުގަނޑުމެން ތެރޭގަ އެބަތިބި މިހާރު ނަފްސާނީ ބަލި ހަމަ ޓީޗިންގަ އުޅޭތީވެ ޕޭރެންޓުންގެ ފަރާތުން ބައެއްފަހަރު މި މެނޭޖްމަންޓުގެ ފަރާތުން ކަންކަމާ އެހެން ކުރިމަތި ލާ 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 ގޮސް ނުހިފެހެއްޓިގެން ޑިޕްރެޝަނަށް ގޮސް ތިބި ޓީޗަރުން އެބަ ތިބި މިހާރު. ނަފްސާނީ ދުޅަހެޔޮކަމެއް ވެސް ނެތީ ހަމަ. ބެލެނިވެރިންގެ ދައުރު މީގަ އަސްލުގަ ވަރަށް ބޮޑަށް ބޮޑުވާނެ. އެއީ ކުއްޖާ ފުރަތަމަ ސްކޫލަށް ދާން ގެއިން ނިކުންނަން މި ދަނީ ވެސް ގެއިން ނިކުމެގެން ދާއިރުގަ ކިޔަވަން ބޭނުންވާ ސާމާނު ހަމަޔަކަށް ނުހުރޭ. ދެން އެކުދިން ދަނީ އެގޮތަށް. ދެން ދާއިރުގަ އަނެއް ދުވަހު ދީފަ އޮންނަ ހޯމްވޯކް ވެސް އޮންނަ ގޮތަށް ގެޔަށް އައިސް އެކުދިން މަސައްކަތް ކުރާ ނުކުރާ ގޮތް ޕޭރެންޓުން އެބަޖެހޭ ބަލާލަން ވެސް. ދެން އެ ކަންތައްތައް މި ރަނގަޅު ކޮށްލީމަ ކުދިންގެ ކިޔެވުމަށް ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ. ދެން ދަރިވަރުންނާ އެއްކޮށް މި ހޭދަކުރަންޖެހޭ ވަގުތު ބެލެނިވެރިޔާ ހޭދަނުވުން. މީވެސް އަޅުގަނޑުމެންގެ ކުދިންނަށް އިތުރު އެހެން ކަންކަމަށް ދިއުމަށް އޮންނަ ވަރަށް ބޮޑު ފުރުސަތެއް އަސްލުގަ. ކިޔެވުން ދޫކޮށްލާފަ އެހެން ކަންކަމަށް ކުދިން ދަނީ ގޭތެރެ ބެލެނިވެރިންނާ އެއްކޮށް އެކުދިންނަށް ބޭނުންވާ އަސްލު އެހީތެރިކަން ވަގުތު ނުލިބޭތީވެ. އެހެންމަ ބެލެނިވެރިން އެބަ ޖެހޭ ދަރިވަރުންނާ އެއްކޮށް ވަގުތު ހޭދަކުރާ ބަޔަކަށް ވާން. އެކުދިން ސްކޫލުން އައުމަށްފަހުގަ އެކުދިން ސްކޫލުގަ ކުރީ ކޮން ކަމެއްތޯ އަހާލަން، ކޯޗެއްތޯ ކިޔެވީ. ކޯޗެއްތޯ މާދަމާ ދެން ހަދަން ހަވާލުކޮށްފަ އޮތީ. މިކަހަލަ ކަންކަން އެކުދިންނާ ވަރަށް ގާތް ގުޅުމެއް ބާއްވާ ކަމަށް ވާނަމަ، ކުދިންގެ ވަރަށް ގިނަ ކަންކަން ރަނގަޅުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ.